وصحبه أجمعين. ރާއްޖޭގެ އިންތިޚާބީ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު އަދި މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑު މިރޭ އެންމެ ފުރަތަމަ ބަލާލާނީ ޤާނޫނު އަސާސީއޭ، ޤާނޫނު އަސާސީއޭ މިހެން ކިޔާ އަޑު ވަރަށް ގިނައިން އިވޭ. އެހެންވީމަ ޤާނޫނު އަސާސީގެ މައްޗަށް ކޮންމެވެސް ވަރަކަށް ބަލާލާއިރުގަ މި 2007ގަ ތަސްދީޤު ކުރެވުނު ޤާނޫނު އަސާސީ އެންމެ ފުރަތަމަ މުގުރާލި މީހެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މައުމޫން ޢަބްދުލް ޤައްޔޫމް. އެއީ ޤާނޫނު އަސާސީގަ ލިޔެފަ އޮވޭ ރައީސްކަމުގެ 5 އަހަރުގެ ދެ ދައުރު ފުރިހަމަ ކޮށްފަވާ މީހަކަށް މި ޤާނޫނު އަސާސީގެ ދަށުން ރައީސްކަމަށް ކުރިމައްޗެއް ނުލެވޭނެ. ހަމަ އެހެން އޮއްވާ ހަމަ ޤާނޫނު އަސާސީ އެކި އެކި ގޮތްގޮތަށް މާނަކުރަމުން ގޮސް ހަމަ އެ ރައީސް، ކުރީގެ ރައީސް މައުމޫނަށް ކުރިމަތި ލެވޭ ގޮތަށް ކަމަށް ހަދާގެން އޮތީ ޤާނޫނު އަސާސީއާ ޚިލާފަށް. ދެން އިދިކޮޅު މީހުން އެންމެ ބޮޑަށް ދައްކަމުން ދިޔައީ މި ނަޝީދު، އަޅުގަނޑުމެންގެ ރައީސް ނަޝީދުގެ ވެރިކަމުގަ ކަންތައް ނުވާ ވާހަކަ. އެކަމަކު ލޮލަށް މިހިރި ފެންނަނީ އޭރުގަވެސް ކުރަމުން އައި ކަންތައް. މިރަށު މަގުވެސް ހެދީ، މި ހޮޅިވެސް ވަޅުލީ ހަމަ ނަޝީދުގެ ވެރިކަމުގަ. އަޅުގަނޑުގެ ގޭގަވެސް އޮވޭ 30އަކަށް އަހަރުވީ ޗަކަގަނޑެއް. ހަމަ ނަޝީދުގެ ވެރިކަމަށް އެއް އަހަރު ވީއިރުގަ އެކަން ވެސް ކެނޑިއްޖެ. މިހިރި އަޅުގަނޑަކަށް ނޭނގެ މި މީހުން ކޮންތަނެއް ކަމެއް ބަލަނީ މި ވާހަކަތައް ދައްކާއިރު. ދެން ރައްޔިތުންގެ މަޖިލީސްގެ ތެރޭގަ ތިއްބެވި އެމްޑީޕީއާ އިދިކޮޅު އިޚްލާޞްތެރި މެމްބަރުންނޯ ކޮންމެހެން މި މީހުން ކުރި ކަންތަކަށް ބަލާއިރުގަ އަޅުގަނޑަށް އިސްލާހަށޭ، ރައްޔިތުންނަށޭ ކިޔާގެން ކުރި ކަންތައްތަކަށް ބަލާލާއިރުގަ ފެންނަނީ ވަރަށް މަދު ކަމެއް. އެންމެ ފުރަތަމަ ގާތްގަނޑަކަށް ހައެއްކަ މަސްދުވަހުގެ ތެރޭގަ އެމީހުން ކޮށްފަވާ މަސައްކަތަކީ ގާނޫނުގެ ތެރެއިން ކުރީގެ ރައީސް މައުމޫން ޢަބްދުލް ޤައްޔޫމަށް ދިވެހިރާއްޖޭގެ ހުރި ބަޖެޓުން އެންމެ ބޮޑު ހޭދައެއް ކުރަމާ މީހަކީ މައުމޫނު ކަމަށް ހެދުން. އެ ގާނޫނު އަސާސީގެ ތެރެއަށް ލާ އެކަން ކުރުން. ދެން ކުރި ކަންކަމުގެ ތެރޭގަ އެންމެ ބޮޑަށް ފާހަގަ ކުރެވެނީ ރައްޔިތުންނަށް ޖެއްސުން ކުރުން. މިނޫން އެހެން ކަމެއް ކުރިކަމެއް އިދިކޮޅު މެމްބަރުން ކުރިކަމެއް އަޅުގަނޑަކަށް އެނގޭކަށް ނެތް. ދެން އިދިކޮޅު މީހުން ވެސް ހަމަ ކަމެއް ކުރިއްޔާ ކުރި ކަން ދައްކާދިނުމަކީ އެއީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. އެއީ ރައްޔިތުންނަށް ޖެއްސުން ކުރުމޭ މި ބުނަނީ އޭރުގައި ނަޝީދުގެ ސަރުކާރަށް ޖެއްސުން ކުރުން ނޫން އެހެން އެއްވެސް ކަމެއް ރައްޔިތުންގެ މަޖިލީހުގެ ޑީއާރްޕީގެ މެމްބަރުން ކޮށްފަކާއެއް ނެތް. ހަމަ ވަރަށް ސާބިތުކަމާއެކީ ވަރަށް ރަނގަޅަށް ބަލާފަ މި ދަންނަވަނީ. ދެން މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ ވެރިކަމުގަ ކަންތައްތަކެއް ކުރި ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑު ކޮންމެވެސް ވަރަކަށް މިރަށުގެ ތައުލީމީ މަރުކަޒުގެ ހާލަތަށް ބަލާލަން. ތައުލީމީ މަރުކަޒަކީ 2007 ވަނަ އަހަރުގެ މާރޗު މަހު، 2007 ވަނައެއް ނޫން، 977 ވަނަ އަހަރުގެ މާރޗު މަހުގެ 1 ވަނަ ދުވަހު ބިންގާ އެޅުނު ސްކޫލެއް. އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ އިބްރާހިމް ނާސިރު. އެއީ މައުމޫނު ބިންގާ އެޅި ތަނެއް ނޫން. ބިންގާ އަޅުއްވާދެއްވީ ތިޔަރަގޭ މުޙައްމަދު ރަޝީދު. ދެން ސުކޫލް ހުޅުވުނީ 979 ވަނަ އަހަރުގެ މާރޗު މަހުގެ 1 ވަނަ ދުވަހު. އޭރުގަ މައުމޫނުގެ ވެރިކަމަށް ގާތްގަނޑަކަށް 3 މަހާ 19 ދުވަސް. ކިހިނެއްތޯ 3 މަހާ 19 ދުވަހުގެ ތެރޭގަ ސްކޫލެއް ބިނާ ކުރާނީ؟ އެކަމަކު އެވެސް ރައްދުކޮށްފަ ވަނީ ހަމަ މައުމޫނު. މި ހަމަ ރަނގަޅަށް ބަލާފަ، ތާރީހާ އެއްކޮށް ބަލާފަ ދައްކާ ވާހަކަ. ދެން ބަލާލަން ޖެހޭ އަނެއް ނުކުތާއަކީ އެ ސްކޫލުގެ ތައުލީމީ ހާލަތަށް ވީ ކިހިނެއްތޯ؟ ބަލާލާއިރުގަ މައުމޫނު ޢަބްދުލް ޤައްޔޫމްގެ ވެރިކަމަށް 10 އަހަރު ފުރުންއިރުގަ އަދި އެތަނުގަ ނުހުންނާނެ އިތުރު އިމާރާތެއް. މީ ހަމަ ކަށަވަރު ކަމެއް. އެއީ އެންމެ ފުރަތަމަ ހުންނާނީ އެތަނުގަ ހަމަ ހޯލެއް. ހޯލުގަ އިންނާނީ ހަތަރު ކުލާސްރޫމް. ދެން އިންނާނީ އެޑިއުކޭޝަން ސެންޓަރ ކިޔާ ތަނެއް. އެއީވެސް ހަމަ އެންމެ ފުރަތަމަ އައްވަލަށް އިމާރާތް ކުރެވުނު ބައި. ދެން އިންނާނީ ގްރޭޑު 5. އެއީ ކިޔަވާދޭ ހަ ކުލާސް އިންނާނެ. އެ ހަ ކުލާހާ އެއްކޮށް ސްކޫލް 10 އަހަރު ހިންގިއިރުގަ ސްކޫލްގެ ހާލަތަކީ ހަތަރު ދަންފަޅިއެއް ކިޔަވާދޭން ޖެހޭ. މީ ހަމަ ހަގީގަތް. އެހެންވީމަ އިދިކޮޅު މީހުން، އަޅުގަނޑުމެންނާ އިދިކޮޅު މީހުން ވާހަކައެއް ދައްކާއިރުގަ ކޮންމެވެސް ވަރަކަށް އެބަ ޖެހޭ ވިސްނާލަން. އެއީ ލޯމަތިން ފެންނަން ހުރި ކަންތައްތައް މީ. މީ ހަތަރު ދަންފަޅިއެއް ކިޔަވާދޭއިރު ކޮން ތައުލީމެއްތޯ ދެވޭނީ؟ އެއީ ކުޅުދުއްފުށީގެ ތައުލީމީ ހާލަތު ދަށްވުމުގެ އެންމެ ބޮޑު ސަބަބަކީ. 988 ވަނަ އަހަރު ނޮވެމްބަރު 3ގަ ރާއްޖެއަށް އައި އުދުވާނީ ހަމަލާ އައިއިރުގަ ސްކޫލުގެ އިމާރާތެއް ކުރަން ފަށާފަ އަދި ހިޔާ ނުވެ އޮތީ. އޭރު ހުރާ އަބްދުއްސައްތާރު މިރަށަށް ވަޑައިގެން އެ ސްކޫލުގެ މަސައްކަތް ކުރިއަށް ނުގޮސްގެން އެ މަސައްކަތުގަ މިރަށުގަ އުޅުއްވަނިކޮށް އެ ހާދިސާ ހިނގި. މީ ކަންތައް ހުރިކަން. އެހެންނަމަވެސް، ނަޝީދުގެ ވެރިކަމުގެ ކަންތައް ނުވެވޭ ވާހަކަ މި ދެއްކީ. މި ދެންނެވީ މައުމޫނު އަބްދުލް ގައްޔޫމްގެ ވެރިކަމުން 10 އަހަރު ފާއިތުވީ އިރުގަ ރާއްޖޭގެ މިރަށުގެ ތައުލީމީ ނިޒާމު އޮތް ގޮތް ނިކަން ރަނގަޅަށް ބަލާފަ މި ދަންނަވަނީ. ދެން ދަންނަވަން އޮތް އަނެއް ވާހަކަޔަކީ، ރާއްޖޭގެ ތިބި ދީނީ ޢިލްމުވެރިންގެ ތެރެއިން އެންމެ ފުންނާބު އުސް ބޭފުޅުންގެ ވާހަކަ ކޮންމެވެސް ވަރަކަށް ދަންނަވާލަން އަޅުގަނޑަށް ޖެހޭ. އެއްރޭ އަޅުގަނޑު މިހެން ނިކުމެގެން ގޮސް ނިދަން އޮށޯންނަމެގެން ގެއަށް ވަންނަން އުޅުނުއިރުގަ މި އިވެނީ އިލްޔާސްގެ ތަޤުރީރެއް. މި ތަޤުރީރު އިވޭތީވީމަ ހިތަށް އެރީ ބަލާލާނެ. ބަލާލިއިރުގަ މީ ގާސިމް އިބްރާހިމް އިންތިޒާމް ކޮށްގެން މާމިގިލީގެ ބާއްވާ ޖަލްސާ. މި ޖަލްސާގައި ޝޭޚް އިލްޔާސް ވާހަކަ ދައްކަވަމުން މި ވިދާޅުވަނީ، މިރާއްޖޭގެ އިސްލާމް ދީން ދެމިއޮތުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަބަބަކަށް މެދުވެރި، މިހާތަނަށް ދެމިއޮތުމަށް ސަބަބަކަށް މެދުވެރި ކުރެއްވީ މި ގާސިމް އިބްރާހިމް. މީ އިލްޔާސްގެ ބަހުރު ހަމަ ރަނގަޅަށް އިލްޔާސް ވިދާޅުވި ގޮތަށް މި އަޅުގަނޑު މި ދެންނެވީ. މީ ހާލަތު. ދެން ދޮގު ހެދުމުގަ ވެސް އިންސާނުންގެ ތެރޭގަ އަދި އަމްދުން ދީނީ ޢިލްމުވެރިންގެ ތެރޭގަ ހުންނަންޖެހޭނެ އެއްގޮތް، ހުންނަންޖެހޭނެ އެއްވެސް ވަރަކަށް ހުންނަންޖެހޭނެ ސިފައެއް ނޫން ދޮގު ހެދުމަކީ. މީ ދޮގު ހެދުމުގެ ހައްދު ފަހަނަޅާފަވާ ކަމުގެ ދަލީލު. ދެން އަނެއްކަމަކީ، ހަމަ އެ ދީނީ ޢިލްމުވެރިން ނަސީދޭ ނަސީދޭ ކިޔާގެން އޭއްޗެކޭ މީއްޗެކޭ ކިޔާ ބޮލަށް އުނދަގޫވާވަރު ވޭ. އެއްފަހަރު ބުނާނެ އިޒްރޭލޭ، އަނެއްފަހަރު ބުނާނެ ޔަހޫދީންނޭ. ދެން މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. އަބަދުވެސް ޑީއެމްއާރޭ، އިޒްރޭލޭ، އަނެއް އެއްޗެކޭ، އެމީހުން އެންމެ ބިރުގަންނަ އެއްޗެއް. ދެން އެހެން ކިޔަމުން ކިޔަމުން ގޮސް އެންމެ ފަހުން މި ރޭވި ރޭވުމުގަ މި 23 އިއްތިހާދޭ ކިޔާގެން އިއްތިހާދެއް މި ރޭވިއިރުގަ މިތަނަށް މީހުން ނެރެންވެގެން މި މީހުން މި ބޭނުން ކުރީ ދީން ހަތިޔާރަކަށް. މި ހަމަ އެހެން އެއްވެސް ގޮތަކުން ރައްޔިތުން ނިކުންނާނެ އެއްވެސް ގޮތެއް ނެތިގެން ދީން ހިމާޔަތް ކުރާށޭ ކިޔާ. އަސްލުގަ ކިހިނެއް މިވީ؟ މި މީހުން މި އެޅި ފިޔަވަޅުގެ ސަބަބުން އިސްލާމް ދީން ހިމާޔަތެއް ނޫނޭ މިވީ. އިސްލާމް ދީނާ ދުރަށް މީހުން ދާ ގޮތަށް. އޭގެ އެންމެ ބޮޑު ހެއްކަކީ ދީނުގެ އަދުއްވުން ވަރަށް ވަރުގަދަޔަށް ހިންގާ ހަރަކާތެއް. ދީން ނިކަމެތި ކޮށްލުމަށްޓަކާ ބޭނުންކުރާ އެންމެ ވަރުގަދަ އެއް ހަތިޔާރެއް ދީނީ ޢިލްމުވެރިންނާ ރައްޔިތުންނާ ޖެއްސުން. އެގޮތުން މިއޮތީ ވެފަ. ޝޭޚު އިލްޔާސެއް، ޝަހީމެއް، އިމްރާނެއް އެމީހުންގެ ކިތަންމެ ރަނގަޅު ތަޤުރީރެއް ދިންކަމުގަ ވިޔަސް، އެ އަޑުއަހާ ހަދާނެ މީހުން މިހާރަކު ރާއްޖޭގަ ވަރަށް މަދުވާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ދީނީ ގޮތުން އެބޭފުޅުން ދައްކާ ޤުރުއާނާ ސުންނަތުން ޙަދީޘުން ދައްކާ ވާހަކަތައް ހަމަ އިޙްތިރާމް ކުރަން. އެހެންނަމަވެސް ރައްޔިތުންގެ ކުރިމަތީގަ ހަމަ ގާތްގަނޑަކަށް އެމީހުންގެ އަގު އެއޮތީ ވެއްޓިފައި. ދެން ހަމަ ރަނގަޅަށް އިލްޔާސްމެންނަށްވެސް އިމްރާނަށްވެސް ވަރުގަދަ ބޮޑެތި ޝޭޚުންނަށް އެނގިވަޑައިގަންނަވާނެ. އެއްވެސް މީހަކާ ދޭތެރޭގަ އަދި ކިތަންމެ އެމީހުން ރުޅިއެރިކަމުގަ ވިޔަސް، މިއަދު ހުތުބާގައި ކީ ފަދައިން އެމީހުންގެ ކަމަކީ ހަމަ ނަސީދަށް ހަސަދަވެރިވުން. އެހެން އެއްވެސް ކަމެއް ނޫން. އެއީ ހަސަދާގެ އަލިފާން. އަޅުގަނޑުވެސް ހަމަ މިއަދު ހުތުބާ ކީ ފަދައިން އިތުރު ޙަދީޘެއް ދަންނަވާލާނަން، ހަސަދާގެ ނުރައްކާތެރިކަމުގެ ވާހަކަ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، الحسد يأكل الحسنات كما تأكل النار الحطب. މި ޙަދީޘްގެ މާނައީ، އަލިފާން ދަރުގަނޑު ކާލާ ފަދައިން ހަސަދަވެރިކަން މީހާ ކޮށްފައިވާ ހެޔޮ ކަންތައް ކާލައި، ހެޔޮ ޢަމަލުތައް ނެތިކޮށްލައި. މީ އެކަމުގެ ނުރައްކާ. މީ ކިހާ ނުރައްކާތެރިކަމެއްތަ؟ އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ ދީނީ ޢިލްމުވެރީން ވެސް މިފަދަ ނުރައްކާތެރި ބަލާތަކުން ސަލާމަތް ކުރެއްވުން. އަޅުގަނޑަށާ އަދި ތިޔަ ލޮބުވެތި އަޚުންނަށް ހެޔޮ ވިސްނުމާއި ބާއްޖަވެރިކަން ދެއްވުން. والسلام عليكم ورحمة الله وبركاته.